বুলিয়া সাব্যস্ত করানি আছিল। এহান মোটামুটি লড়াই এহান করা। দ্বিতীয়ত আমার শাসন গোষ্ঠী, অপোজিশন গ্রুপর এমএলএ, এমপির লগে আমি তিলনি যদি সম্ভব না, নাইলে আমি কোর্টে যানা। এটা তিনহান চারিহান। হ্যাঁ, এবার নেক্সট এর পয়েন্ট হান বলে, যেহেতু কেন্দ্রীয় সরকার এবং রাজ্য সরকারে আমার কোনো দাবিই না মানে, মানে না মানার মানে দাবি দেনাই না মানা, না মানার দেবে আমি কি করা, এহান করা। ইলেকশন নুঙে আহে, ইলেকশনের আগে আমি জিতাবো আনতে করতাম না, ইলেকশনের আগে বানাই রাখতে হবে। 26-এ ইলেকশন, ইলেকশনের আগে যদি আমি জিততাম না পিয়ার, কিন্তু আমি খাই দেবো। কারণ ওয়াল্লো এহানর যে বক্তব্য আমি সম্মুখে মানে কিহান করানি, এহানর যে। ওরা অপোজিশনর লগে বনা, ওয়ানো প্রস্তাব আনে। হয়, হয়। হ্যাঁ। যে, আচ্ছা, আমি আমার মহাসভার কেন্দ্রীয় কমিটির সাহিত্য পরিষদের সভাপতি ডাঙরিয়া এগুলো করে দিয়াছিলি মাতানি করে। পয়েন্ট আমি কিন্তু পয়েন্ট আনি করে। এরপর আর কোন আছে কোন? আজিকার এক্সিকিউটিভ বডির মাননীয় সভাপতি গিরক, আমার মহাসভার কেন্দ্রীয় কমিটির সম্পাদক, working president, state committee আর আকৌ ছাত্র গণসংগ্রাম পরিষদ, হাবিরাং আজিকার এ সভাহানর সংগ্রামী অভিনন্দন জানিয়া, যেতা মাতিলু তাতে হাবি অনিলে আমু মাতিয়া গেলগা, গোপীদাস দাও মাতিয়া গেলগা। আসলে বিজেপি সরকারগো যেগো আহিল এগরে অতিরিক্ত আমার সমাজর মানুয়ে দলাহান তুষামুত করানি আকইয়া আমার মহাসভার পরম্পরাহান পেয়া নষ্ট করিয়া তুষামুত করলা। যেহানর প্রমাণ হিসাবে মহাসভার অধিবেশন আহানর শপথ লইতে গিয়া বিধায়কগো মুঙে থইয়া শপথ লনাহান সমাজর কা বুলিয়া হাবিত্ত নিন্দাজনক ঘটনা। এহানক আমি তীব্র নিন্দা জানাউরি। মহাসভা এনজিও আগো, এগো সমস্ত জাতিয়া রিপ্রেজেন্ট করের গো, তোমার বিজেপির এমএলএ গো কি গৌরাং। এমএলএ আগো মাততে গেলেগা কি গৌরাং। বিধানসভাত কোয়েশ্চন করানিকা এমএলএ হঙকরতারা। এমএলএ জাতির কোয়েশ্চন না করে লুগো বিধায়ক গৌরাং। হ্যাঁ। পার্লামেন্ট এগো হঙকরে ইতা স্কিম দেনার কা, ইন্দিরা আবাস দেনার কা বা কল্পতরু দেনার কা, অরুণোদয় দেনার কা বিধায়ক না হঙকরতারা। বিধায়ক হঙকরতারা তা সমাজর কথা টটরা পারানি। অতএব আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান হাব্বি বিজেপি বুলানি ওহান ভুল, সময়ে সময়ে পরিবর্তন অইতারা। যেমন আমি মণিলাল গোয়ালারে, সুখেন্দু শেখর দত্তরে খেতলাং, খেদিয়া মণিলাল গোয়ালারে কংগ্রেস সরকার আনলাং আমি। এরা আমার বিশ্ব হিন্দু পরিষদও আমার লগে আছিলা, আরএসএসও আছিলা, সমগ্র মণিপুরী সমাজর বীরমঙ্গল ওজা ঘন্টা স্যার যেতাই বিজেপি আন হঙকরে ইলা, উতা আমার লগে আছিলা। ইস্যুহান যে একা অরুবাকা বিজেপি গিরি করাই না করে। বিজেপি কন্য যে মণ্ডলে আছিলা যেতা, উতা নৌয়ার করে দিলা। রেভিনিউ মিয়ার উবা করেছিলা সুখেন্দুর এগেইনস্টে। মি রাজনীতি ইয়ার আনুরি হান আমার মানু পুরা বিজেপি নাগো। ওয়ান আপ্পানে হান, আগামীতে পাঠানিতে কংগ্রেসর এমএলএ বাইতে আটকা করে রাখবো জরম নাস। আমি সময় না দেখিলাং তা। বিশেষ করে কংগ্রেসর ক্যান্ডিডেট ঠিক করে না লাগার। ক্যান্ডিডেটর লড়াইহান অইতে গিয়া এবাকাও বাগানর 13,000 ভোট যদি মণিলাল গোয়ালাই কৃষ্ণেন্দুরে নাতলই, শচীন সাহু মাত্র 3,000 ভোটে জিঙা, হারা জিঙাছে। কৃষ্ণেন্দু পাল জিঙা ক্যান্ডিডেটগো না। কংগ্রেসর ভোটে নির্বাচিত ক্যান্ডিডেটগো এবং গোলমাল খানি অছিল তারা নির্বাচিতগো। নেক্সট পাথারকান্দির এমএলএগো কংগ্রেসে যেগো টিকিট পেইতই গো কংগ্রেস। উগো বিষ্ণুপ্রিয়া মণিপুরী অইতেও পারে, হিন্দুস্তানি অইতেও পারে। গতিকে আমি সব সময় যে বিষ্ণুপ্রিয়া মণিপুরীয়ে বিজেপিরে ভোট দেছি বুলানিহান, বিশেষ করে মি এক্সপিরিয়েন্স মানু হিসাবে হান না বুলু। কারণ মানু পরিবর্তনশীল, এবাকা পরিবর্তন অইতে সময় নাও লাগে। কিয়া বুললে আমি কংগ্রেসরে ভোট দিয়া ভুল না করেছি, পাথারকান্দির মানু। মি ওবিসি বোর্ডর ডিস্ট্রিক্ট চেয়ারম্যানগো অইলু, জেলা কংগ্রেসর জেনারেল সেক্রেটারিগো অইলু, 149 শিক্ষক। রিপুন বরার লগে রাতিকার 10টাত যেহান বৈঠকহান মণিলাল গোয়ালাই মিয়া যেহান করলাং। গিরিগিথানি আজি খুলে দৌড়িতা য়ারিহান। আস্তা শক্তিহান গিয়া মহাসভা গেছিলা, অনিলিয়া মুঙাসি সাক্ষী। মণিলাল গোয়ালার গরে ওয়ালা মাতার নেতাগো লাগে, গিরিগিথানি। মহাসভার তোমার আসাম স্টেট কমিটির বডি ও কংগ্রেস আইলে আমি বাগেই থাঙাই। ও নৌ থাইতই। পলিটিক্যাল পাওয়ারহান চেঞ্জ অইলে লক্ষিন্দরর কোনো পাওয়ারও নেই, মহাসভা রামবাবু বাসী সমাধির কোনো ক্ষমতাও নেই, পলিটিক্যাল পাওয়ারহান আসামে চেঞ্জ অইলে হান আটকা করে আগু জরম নাস। কারণ 37গো এমএলএ আপার আসামেত্ত গৌরব গগৈ আনিয়া আইতই। 38গো এমএলএ, গত ইলেকশনে 38গো এমএলএ বিজেপির ফেভারে গেছিলাগা বারো সর্বানন্দ সোনোয়ালরে ভোট দেহিতা, হিতৈষী মহন্তরে ভোট না দেসি। মি রাজনীতি য়ারিহান দেউরিহান, হিমন্ত বিশ্ব শর্মা লোয়ার আসামর মানুগো, আপার আসাম যেগদে বুলন দিতারা, আমি বরাক উপত্যকাত্ত পাথারকান্দির সিটহান দিতাঙাই, দুল্যচরার সিটহান দিতাঙাই, বরাক উপত্যকাত্ত সরকার পরিবর্তন অইতে আটকাকুরা আগৌ নেই। যাকে বলে হিমন্ত বিশ্ব শর্মা এবাকা চারহান সমগ্র হিন্দু জাতি এহানরে বন্দুক ধরিয়া মাইর করানি ডেভেলপমেন্ট না, না। আসামিয়া মানু উগ্রবাদী নাগই হাব্বি, অসমীয়া শান্তিপ্রিয় মানু। বন্দুকলো কোনোদিন হিন্দু জাতি জিংতা নাইতাই। সংস্কৃত এডুকেশনহান আসামেত্ত নিকালা দেসে বনাং হিমন্ত বিশ্ব শর্মা। মি সংস্কৃতর মানুগই মাতুরিহান, ডেইলি ফেসবুকে মোরে অ্যারেস্ট করক বুলিয়া পোস্ট করুরিও। হিম্মত নেই, প্রশাসনে মোরে অ্যারেস্ট করকা। মি মোর আইডিগো খুলিয়া চেই, ডেইলি হিমন্ত বিশ্বরে দবক দেকুরা মানু আগো আসামে থাইয়া থাইলে গোনাং মানস। এহান গৌরব গগৈও হারপাসে, মীরা বরঠাকুরেও হারপাসে, হাব্বিও হারপাসে, মিডিয়ার মাধ্যমে মাতে দেউরি। যে মানুগই 2017 ইংরেজিতে শিক্ষা আইনহান যেহান আনলো, যে আইনহানর মাধ্যমে ভারতের স্বাধীনতার যুগেত্ত venture school grant করিয়া, ও ভেঞ্চার স্কুলতা প্রভিন্সিয়ালাইজ করিয়া পূর্ণ শিক্ষক মর্যাদা পেয়া ভারতবর্ষের স্বাধীনতার একমাত্র কলঙ্কিত শিক্ষামন্ত্রী ও একমাত্র কলঙ্কিত মুখ্যমন্ত্রী ও আজকের সভায় মই কইয়াছো, যেগই 17 আইনহান আনুয়া টিউটর হংকরে দিয়া 11,000 বেতনে আসামে মাস্টারি করতারাতা বাকা। হাই স্কুলর মাস্টার আগই 14,000-এ মাস্টারি করেরতা, higher secondary master আগই 17,000-এ মাস্টারি করেরতা, কলেজর প্রফেসর আগই 27,000-এ মাস্টারি করে। গোপীনাথ বরদলৈত্ত লাগিয়া সর্বানন্দ সোনোয়াল পেয়া যতগো স্কুল প্রভিন্সিয়ালাইজ অসে প্রত্যেকে শিক্ষক মর্যাদা পাসি। এ গভর্নমেন্ট এগো হুদ্দা বিষ্ণুপ্রিয়া মণিপুরীরে টর্চারিং করের হেতা নাগই। এ গভর্নমেন্ট এগো সমস্ত আসামর মানুরে এবাকা টর্চারিংএ থসেগো। জিংতানা রাস্তা হিসাবে গাহংগলকিরে অত্যাচার করলে হিন্দু ভোট পেইতু বুলিয়া ফর্মুলা ওয়ান খেলারহান। এহান অসমীয়া মানু হারপিতারা, আহোম মানু হারপিতারা, মিচিং মানু হারপিতারা, বড়ো মানু হারপিতারা, হাব্বি মানু হারপিতারা। সরকার পরিবর্তনর হুতেগত আমারতা যেসাদেউ বিষ্ণুপ্রিয়া মণিপুরী আমারতা কিত্তাও না পিলাঙে তা হাইহান নাই, ভবিষ্যতে কিত্তা না পিতাঙে এনো হাইহান। কিন্তু কংগ্রেসে মণিলাল গোয়ালারে জিঙানির কারণে সার্কিট হাউসে বহ্নিশিখা দত্তই আস্তা মানুরে তাল করেছিল, কিন্তু মি মানসে গিয়া মণিলাল গোয়ালারে বৈঠক করুইল। সুবলদা, হাইহান না নাগইহান? হাইহান। কর্ণেন্দু ভট্টাচার্যরে বউয়া, সন্তোষ মোহন দেবরে বউয়া, গৌতম রায়রে বউয়া, হাব্বির মানুর ঘোষণা সিদ্ধান্ত নিলাঙ্গাতা বিষ্ণুপ্রিয়া মণিপুরী ভাষার সমস্যাহান মণিলাল গোয়ালাই করতই বুলিয়া। ওয়ালা মণিলাল গোয়ালার ইন হুজে না তাই, মি ব্যক্তিগতভাবে মণিলালর লগে মিথি না বাকা, তার লগে তাকে নিয়ে গেলে মি বিরোধিতা করতৌ বুলেছি। পার্সোনালি তার মর লইতে পারে, কিন্তু কামহান করেছে না হাইহান নাই। ওদিন ওয়ান যদি মণিলাল গোয়ালারে দায়িত্ব আর নাতলাইস, অধ্যাপক বীরেন্দ্র সিংহ যদি সাহিত্য পরিষদর সভাপতিও নাই লইস, কৃপানাথ মালারে লই মণিলাল গোয়ালারে আনিয়া বীরেন্দ্র প্রফেসররে করে ভাত খাওয়াইয়া সুবলদা, সিগনেচারগো লইয়া আমি মণিলাল গোয়ালাই গেলাঙ্গা নাগই। হ্যাঁ। গিয়া হেও পেই রিপুন বরার বৈঠকখানার মাঝে গিয়া 72গো মানু যেতা আছিল ওয়ানাত, আমার মানুয়ে গিয়া ওয়ানরে প্লেস করলাং আর হে দীপাশ্রী উকিল জেলা ওই যেবাকা কোয়েশ্চন করানি কলপিতে হে ভীমসেনা সিদ্ধান্ত করলাং নাগই। ওদিনকার দিন ওয়া রাতি মহাসভা তাই পুলিশর লিস্ট লইয়া মণিলাল গোয়ালার ঘরে রাতি ফৌসিগা, আমার আমি এগোতে বাসা পানার য়ারি দিয়া। উপে students union duplicate party one, নাং নাও ধরি মোল্লাহান, নেতা ওরাংতো লিস্ট আহান গেছিগা। কিহান বুলে পুলিশ অত খবর আনি। আরে পুলিশর চাকরি তো মানসে দিব, তোমরা আবার কই থাকি আইছো? আমার লিডার পাথারকান্দির নাইনি? গতিকে নেতৃত্বহান আমার এতার ভিতরেত্ত। আমারতা নেতৃত্ব পরিবর্তন করানি লাগতই। নেতৃত্ব যেহেতু পরিবর্তনর হুতাগো আছে না। মি না মাতুরি তোমারে বিজেপি এরা দেই বুলিয়া। বিজেপি সাপোর্ট করো, বিজেপির এমএলএ লগে লগ ধরো। বিজেপির এমএলএ যদি না করতারা, কৃষ্ণেন্দু পালে জীবনে তোমার হবা কাম আহান না করতই, নোট করিয়া থই। কারণ কৃষ্ণেন্দু পাল বিজেপিও নাগই, কৃষ্ণেন্দু পাল তাই কংগ্রেসর, যুব কংগ্রেসেত্ত তা হঠাৎ আইয়া সাডেনলি সমাজে তার কোনো হিন্দু আদর্শও নেই, কিত্তাও নেই। এ জাত এহানর মানুরে, মনিয়া মিলিয়া মুয়ে মাতের ওয়া নাগই, হেন নাগই। রথ থানার মাঝে যেগই উবাই আরএসএসর বিশ্ব হিন্দু পরিষদর লেকচার দে পারে। জগন্নাথ প্রভু আরএসএসগো, না ও বিশ্ব হিন্দু পরিষদগো? পাথারকান্দির ইতিহাসে, পাথারকান্দির মানুয়ে হুনতারা, আমার পাথারকান্দির মোর বেয়ক স্বভাব আছে। মিলনর বেয়ক, তানু মোর লগে কংগ্রেসি করেছিতা মিলন নাই। বিরাট ডাঙর বেলটাও কাম করেছিলা। এসাদে আমার সবে তারে 10,000, 5,000 কিয়া মন্দিরে দিয়া তা ফ্ল্যাগ লাগুইয়া, মালঠেপে ক্যানভাস করুইয়া। আমার এই স্কিম রাস্তাঘাট দেছে হেইহান, মি আজিকার দিনে চ্যালেঞ্জ করুরি, ডেইলি ফেসবুকে চ্যালেঞ্জ করুরি, এমএলএ দিয়া ডেভেলপমেন্টর রূপা 1 টাকাহান বিষ্ণুপ্রিয়া মণিপুরী কৃষ্ণেন্দু পালরাংতো না পাসি। পেয়া থাইলে মি মানসে মাতুরি, মোর গোসানা মানহানি কেস করো। উনামর মালঠেপগো, রাসস্থলীর মালঠেপগো মণিলাল গোয়ালাই দেছেগো। আমি দেওয়াছিগো, উনামর মালঠেপ আমি দেছি না দেহিতা? এরে তার শ্মশান ঘাট আমি দেছিহান। রাজস্থানর পথগো আমি দেছিগো। জামিরালার মালঠেপগো, রামগোপাল ইগার মালঠেপগো মি দেছুগো। তিনাখালর বিনাদিয়াগাছির মালঠেপগো মি দেছুগো। কচুবাড়ি সবরিগার মালঠেপগো মি দেছুগো। য়ারিহান মাতুরিতা। আজি আমার মানুয়ে যেতাই সমাজর কামতে না করে না করে, গিরিগিথানি খানিক বাহে। সমাজর কামতে না করে না করে, সমাজর এরিয়া ডেভেলপমেন্টর কোনো কাম আহান না করানি পরে ওর ফটো তুলে তুলে আটতারা। যে বিধানসভা দিন আহান প্রশ্ন না করলো। এ জাত এহানর বাসারি আরি যে কোনো ধারে মোরে স্কিম না দিয়াও থাই, কিত্তাও না করেও থাই। আমি নাটক এটা নাই। নালিবাড়ি পুলহান কৃষ্ণেন্দু পালে দেছেগো না আমি দেছিগো? খালপাড়ার পুলহান, তোমার গাঙর পুলহান আমি দেছিগো না কৃষ্ণেন্দু পালে দেছেগো? আমি কাম না করেছি বুলতে কুই মালতা? জাগায় জাগায় গাঙে গাঙে কাম করেছিতা আমি, নাটক টরিয়ার বুলিয়া। অতএব আমারে জাতিগতভাবেও ধ্বংস করেছি, ডেভেলপমেন্টাল ধ্বংস করেছি এবং পাথারকান্দির এমএলএগো বিষ্ণুপ্রিয়া মণিপুরীগো এমারি অনার চান্সহান জবরই আছে। কিয়া কা বুলে আইএনটিসির সিটহান, আমি মাতিয়ার তাই তুমি দুল্লভছড়া নেইগা, পাথারকান্দিহান আমারে রানি। কারণ শম্ভু সিং মালা দুল্লভছড়া যদি টিকিট পার, বিষ্ণুপ্রিয়া মণিপুরী পাথারকান্দি দেও তাইলে তে করিমগঞ্জে পাঁচহান সিটর ভিতরে আমি কংগ্রেসে যদি দুহান যদি হিন্দুস্তানি মণিপুরী পেয়ার, বাকিতা মুসলমানে বাকা কাকিতে বাকা বিজেপিতে পাঁচহানর পাঁচহান বাঙালি না। জাতাকহানে কি কোনো জাতা রিপ্রেজেন্ট করের গো? এ চান্স এহানাত আমি মাতিয়ার হান সরকার পরিবর্তন বিজেপি করো বুলিয়া না মাতিয়ার সামাজিক সংগঠন আগরে। কিন্তু আমি বিজেপিলো না এমএলএ পেইলাং, না স্কিম পেইলাং, না জাতর লাভ পেইলাং, কিত্তাও না পেইলাং। আমারে ভারতীয় জাতীয় কংগ্রেসর জেনারেল সেক্রেটারি আমার মানু দেছি। মীরাবর ঠাকুরর লগে সব সময় থাইরি, গৌরব গগৈর লগে সব সময় থাইরি। ভারতীয় জাতীয় কংগ্রেস এহানর পয়লাকার প্রেসিডেন্ট ভূপেন্দ্র সিংহ মণিরাজ করিমগঞ্জে উপযুক্ত মানু রিপ্রেজেন্ট করুয়াছি। আমি এহান তুলতাঙাই। মিসবাই মোরে হদিন ডাহেছিল। ইয়ামং আছে সময় দেনা নারলাং, কপিদাস দাতা অসুবিধা ইয়ান গেলাঙ্গা। মিসবার লগে আমার রিলেশন নিয়াম পারা হবা, তার ডাঙর চ্যানেল আগো আছি। মিসবারে আমি বিষয় এতা বুঝিতাঙাই। এবং বরখলা এবং পাথারকান্দি বিভিন্ন জায়গাতে আমি বিক্ষোভ মিছিলর লগে লগে রাজনীতি পরিবর্তনর লগে কাকেই কারিয়া যদি জিয়ারগা, উতাইলে আমি এপিত চ্যালেঞ্জ আহান দিয়া পারিয়ার, আকখুরু বিষ্ণুপ্রিয়া মণিপুরী বুলন দিতাঙাই বিজেপিত্ত আরাক আগদে, সেই রাখো কইতকা কইব বিজেপি জিঙে পারতারা। এরে মেসেজ এহানলো আমি হাব্বিরে বাগা দিয়ারতা, আগামীতে বিজেপি যদি আমার কাম এহানি যদি না করে, বরাক উপত্যকাত কইগো বিজেপি এমএলএ নুকুলতারাতা উহানর প্রমাণ সহ দেহুয়া দিয়া জাতহানরে প্রতিষ্ঠা করানি সংগ্রাম করে আজিকার এক্সিকিউটিভ বডিগত বিক্ষোভ আন্দোলন এহানরে আমি সমর্থন করব। আমার পরবর্তী যে সাধারণ সভা হইতই, উভয়টা আমার রাজনৈতিক এবং না, না, বিক্ষোভ যেহান উহানর সমর্থনে দেব। রাজনৈতিক করে জাতীয় সিদ্ধান্ত বদলি যাবে। আমার জাতহানে কিহান করতাঙাই? আমার পলিটিক্যাল রাজনৈতিক ব্যাপারে আমি কিহান করতাঙাই? এই সিদ্ধান্ত আমি পরবর্তী আমার সাধারণ সভাত আমি লইতাঙাই। আজি আমি এর যে কিহান কিহান আমি করার, মানে আজিকাল যে সরকারর মধ্যে সরকারে কিয়া আমারে দেনা না, কিয়া কেন্দ্রীয় সরকার, রাজ্য সরকার, আমারে দাবি দাবা করতে, আমারে মেমোরেন্ডাম দিতে কিয়া আমারে কিত্তা হান না দিতা? কিন্তু এহানর মধ্যে সংক্ষেপে, কারণ আর পয়েন্ট আলাদা আনতে। এহানর মধ্যে সংক্ষেপে, মানে, কি বললা? কিয়া সরকারে আমরা কিয়া করবো? লাইভে আছে দাদা। লাইভে আছে, লাইভে আছে। দাদা লাইভে আছে, ঠিক আছে। আজিকার joint executive committee মিটিংয়ে যেতা পদাধিকারী আছে, সভাপতি, আজিকার নিয়াম গুরুত্বপূর্ণ সভাহান, এই সভা মাপুর, আজি ডাঙরিয়া সভা মাপুর, লগে বা লগে উপস্থিত আরকো মোর পুরাপুরি বেঙ্গলি সংগঠনর পদাধিকারী আজি বলেছি, আমি বহুদিন পরে দেখা সাক্ষাৎ করলাম। রিয়েলি নিয়ামপারা দুঃখ লাগে। আজি মাটিত অস্ত্র এতা থাইতে। এরে যে বক্তৃতা যে ইয়ারি দিল, যে অস্ত্র দিল, অস্ত্র মানে তার ডকুমেন্টারি যে হইল। এহান আচানক হান। কিয়া বুলতে, এসাদে ডকুমেন্ট কোনো সংগঠন আগর, কোনো আমার সমাজর সংগঠন, সমাজর অন্য সংগঠন এসাদে তাকে দেওয়া নিলাগেছি। এমন chief minister recommended যেন আমার এডুকেশন মিনিস্টার বা এডুকেশন ডিপার্টমেন্টে যেহান দেছে, এত বড় অর্ডার আহান, chief minister order Ahan, এহান ভায়োলেট করিয়া, এহান কি পর্যায়ে, কোন পর্যায়ে আমি থাইলাম, আমি গিরিগিথানি, আমি নিয়ামপারা দুঃখ লাগে। আর কি কারণ? কিতাইয়া? তা আমার তো দেয় না, কিন্তু আমি তারে এত সম্মান দিলাম, এত জায়গায় জায়গায় তারে মাটিকুর সম্মান দিয়া, আমার কিতাখান, কোনো আমার বিষ্ণুপ্রিয়া মণিপুরী জায়গা আমরে এতটুকু অবহেলা করিয়া, তা এসাদে চিফ মিনিস্টার এসাদে এদিকে কোনোদিন আমি নাউনেছু যে এ জাতহানর প্রতি এত হুরকান জাতহান, এত মানে, এ ওবিসি বলতে মানে এত হুরকান জাতহানরে তা দিনান 10 বছরর ভিতরে তা কোনো জিনিস আনা হলো, এ কারণে আমি নিউ কিত্তা আন্দোলন আইয়া, কিয়া? কিয়া না বেটা? আইয়ার আমার একটা দোষ আছে। ওহান স্বীকার করিয়া। আনতে দিতে নাই। এই যে ওবিসি আত্মা নাই, ওবিসি আনতে তুই রিকমেন্ড আনতে করে পারো না। এখন পর্যন্ত তুই আমারে, আগে আমার যেতা স্টুডেন্ট বা আমার শিক্ষক নিযুক্তি, আচ্ছা, ঠিক আছে, ওহানো খানি আমার মিডিয়াম ইনস্ট্রাকশন বা আছে, বা এসাদে প্রবলেম আহান আছে, দেওয়া আছে। কিন্তু যে ত্রিপুরার মাঝে অলরেডি সেন্ট্রালর ওবিসি আহান পাসি, আসামও কি ওবিসি আহান পাসি, আমাদের সেন্ট্রালে এ যে রিকমেন্ড আনছে আমার কথা, কারণ কি, ওমানিকেও আমি মানে তোমার নিয়ামপারা আমি মানে চেয়ার, তার চেয়ার যে এটা নিয়ামপারা উচ্চারণ করতারা, নিয়ামপারা দূরা করিয়া, মানে করতারা আনতে। আচ্ছা, চেয়ার দূরা করিয়া, এ সমাজে আমার নামসা দিয়াও চেলাঙ্গা, দূরা করিয়াও চেলাং, মিনিস্টার এগো, যে সিএম এগো ওরা, কিত্তা তার কারণ না। কিয়ান করা না। না বুঝিও, উপযুক্ত। উপযুক্ত আমারতা এ সরকারে ওরে দোয়ালে রাখতে যে আমার 26-এ দোয়ালে রাখতে। দোয়ালে রাখতে। এমন শিক্ষা দোয়ালে রাখতো যে বিষ্ণুপ্রিয়া মণিপুরীর মাঝে এসাদেও ট্যালেন্ট বা এসাদেও মানু আছে, এ সমাজে এসাদেও আন্দোলনকারী, এসাদেও তানু ডিসিশন এরা পারতারা, এ চিন্তা, এহান কিন্তু আমি তারে আক্রম, এ যে ইলেকশন আহানর মাঝে তার আগুয়া দেনা, এমন জিনিস আহান আমারতা আনানি লাগতো, যাহাতে জয় শ্রীরাম। সমাজ জাগ্রত করানি লাগতো, প্রতি গাঙে গাঙে আমার নিয়াম নাগর, আমি কই কতহান লিফলেট খানি ছাপিয়া। হ্যালো? যাতে আনতে, মানে আর নিজের কথা না, তো করে একটা করা যায়, তোমার তো ঠিক নেই। তবে কথাহান এতা, এতারে জাত এহানরে আনতে গেলেগা, মানে কানার মাঝে, মানে লো বরিয়া, হ্যাঁ। কুশি বরিয়া, তানুরে মানে সাঙ্গরে গেলে লাগতো। হানতে মি মোর প্রস্তাবহান এহানেই মি থনা মনাউরি যে আমি লিফলেট খানি, এরে যে আমার ইলেকশনর আগে এলাকাতে কাম চলেছে না। আমার পাতাখানিত আমার মানে লিফলেট খানি বেলাইছে না। যেমন আমার বিষ্ণুপ্রিয়া মণিপুরী এতা লিফলেট আছে ছাপিয়া। এখন আমার খুব, মানে খুব মিটিং আহান আমার, তার মানে যে এ সরকারর প্রতি আমার বিতৃষ্ণা, আমি লাগেছি বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান, এ জাত এহান, যে এ সরকারে করে, মানে আমি এত বানা পাছিলাং, আমি এত আলি পানা, যেসাদে বানা পেইলাং, উসাদে আলি পানা, উসাদে আখান আক্রমণ করে দোয়াতে আটাতে নেই, আছে, আমি ওইটা নাই, এটা নাই, দিনা আমি এস্টাবলিশ করতে নাই। এহানতে কিন্তু মনে করো, এ বিষ্ণুপ্রিয়া মণিপুরী জাত এহান কিন্তু ভারতবর্ষর বুকে আক্রমণ এস্টাবলিশ করে গড়ি তুলল। এহান কিন্তু মানে এহান আশা করিও, ভারত এটা এ জাত এহানরে যে বেইমানি করে, এত সরল সিধা জাত এহানরে যে বেইমানি করে, ও কিন্তু ও বেইমানি উতা ও রাজনীতি এগোরাং খানা নাই। আমি বৈষ্ণব, আমি বিষ্ণুপ্রিয়া মণিপুরী জাত আহান, নিয়াম করা সরল সিধা জাত আহানরে এসাদে তানু পারিয়ার বুলে তানু যে করতারা যে ব্যবহার আমার লগে, আর বিষ্ণুপ্রিয়া মণিপুরী জাত আহানর লগে যে ব্যবহার করতারা, যে ইউটিলাইজ করতারা, এহান কিন্তু আমার 26-এর ভিতরে, ইলেকশনর ভিতরে তানুরে প্রতি জায়গায় গিয়া খুব তো, খুব মানে তানুরে, মানে তানুর বিজেপির কাছে যে দুঃখ প্রকাশ আছে, দুঃখ আছে, এহান কিন্তু আসাম সরকাররে জানানি লাগতো। আমি লিফলেট ছাপিয়া, লিফলেট ছাপিয়া জায়গায় জায়গায় মিটিং করতে গিয়া, তোমার আইতাই নাইতাই আমি নাও জানি। আমার আজি যে পলিসি এতা, এতা যদি গাড়ি দুয়ার ছিলাম, বিক্রমপুরে গেলাংগা, মেহেরপুরে গেলাংগা, পাথারকান্দিত গেলাংগা, নরসিংপুরে গেলাংগা, দুধপুরে গেলাংগা, এসাদে গিয়া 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 মিটিংয়ে মিটিংয়ে মিটিং করে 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 আমি যে দুঃখ প্রকাশ, আমি যে আমার যে বিজেপির মাঝে আমি দুঃখ, আমি বিজেপির বাধা দিয়া, যে আমি মোদী সরকাররে সম্মান দিয়া আমি আজি পর্যন্ত আমার কোনো ধরনের কিন্তু দুঃখ লাগে যে মোদী সরকার থাকতে এ বিষ্ণুপ্রিয়া মণিপুরী জাত এহানরে অমাটিকও জাত এহানরে দাম না জানিয়া এহান কিন্তু নিয়াম পারা দুঃখ লাগে। এতা বলি আর কি। হ্যাঁ, এহান কিন্তু আমি নিয়াম পারা আমার তাই 1 নম্বর লাগতই তাই আমার লিফলেট খানি, আমার জেনারেল সেক্রেটারি হলে অনুরোধ করে লিফলেট খানি সভা করে ছাপিয়া, যাতে ওয়াকিব হলো না, যাতে অন্যান্য যে সম্প্রদায় হারপানি যে বিষ্ণুপ্রিয়া মণিপুরী এতা নিয়াম পারা দুঃখ আছে, এ দুঃখ যদি আমি যদি পুরা করে না দিয়া, তাহলে তে আমি আমার আন্দোলন, ইলেকশন খেলিয়া আমি কোনো কিতাও মানে গভর্নমেন্ট হংকরেও আমি নিয়াম পারা বিরোধী এসাদে উপায় হলো, এসাদে আমি করলে কিন্তু নিয়াম পারা হবাই তো মনে করি, আনতে যে লাস্টে হান, হানতে লাস্টে যায় না। ওইলে ওইটা নাইলে না, তো নানান কোনো কারণ তো না ধরি, যে কোনো অ্যাকশন আহান আইতই। ওটা বুলিয়া মোর যদি না আহে, তাহলে হাইকোর্ট। ও, যদি এতা এরা 26-র ভিতরে বা এসারে কোনো রেসপন্স যদি না আহে, আমার এটা কোর্ট করানি ইয়ে আছে না, ডকুমেন্ট আছে। কেস করানি ডকুমেন্ট আছে না। না, না, হাইকোর্ট লাগতই। হ্যাঁ, হাইকোর্টে কিন্তু নাই না। কিন্তু পয়লাকার চেষ্টা আছে। এক সরকারর মতামত জানি গেলাম। আমারে যে দাম না দেয়, হ্যাঁ, তারাও আমি দাম না দিয়ে করি দেখি আর লাস্টে যে কোর্টে দিতে পারি না। হ্যাঁ। এটা বলে আমার পক্ষে তো আছে। ধন্যবাদ। 2 মিনিট আর ব্রেক দে, চা কিতা খেয়ে ঠান্ডা খা, নাইলে খিচুড়ি হয়ে শান্তি লাগে। লাইভে আলো হলে হিনো। কাটিয়া বারো না পারিয়ার। তুমি চলক নে। চলক। না চির। জয় সীতারাম। দে চালা কন্টিনিউ। এগোদে লাইভহান চলে হানতে। কন্টিনিউ। তোমার তো রোবট তো আনি না। না, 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 চিরকুমার লিডার। আমার মহাসভা রাজ্যিক কমিটির সভাপতি। বয়া দে, এপে হিনর এক্সিকিউটিভ মিটিংহান বয়া দে। আর সময়ও বাড়াই না, না, না। নালে বেঙ্গল মাঝে দে, লাইভ চলে, লাইভ চলে, দে, অকল। এবার না করি। এবাকা না করিও। মানু আরে মাতানিকা মাতলা, ইয়াতে না করি, লাইভ চলে। ও, না করিও, কাকা। দে। আজিকার আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী না, না, না। সমাজর নিঙে বা জয়েন্ট এক্সিকিউটিভ মিটিংর সভায় আমি রাজ্যিক মহাসভা উপস্থিত আছি। আমি প্রেসিডিয়ামর সভাপতি ধন্যবাদ জানাই। উপস্থিত যেতা সেন্ট্রাল কমিটি এবং রাজ্যিক কমিটি বা আমার সংগ্রাম কর্মীবৃন্দ বা মহিলা আমার আছি, আমি ধন্যবাদ জানাই। পূর্ববর্তী বক্তাইতে মাতিয়া গেলাগা নাই। এই বর্তমান সরকারে আমারে কোনো পারলাক না। কথা অহান গত মিটিংও মি অহান স্বীকার করেছিলু, আজিও মি স্বীকার করলু। কিন্তু বেশ টেকনিক্যাল প্রবলেম খানি আছে তা। অহান সম্বন্ধে দ্বিখানি মাতানি মনে হয়। তা আজিকার সভা আলোচনা না হয়। বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিল এগো যাব। এ কাউন্সিল এগোর আন্ডারে কয়হান বিভাগ আছে? আজিকার বক্তায় উল্লেখিত নাও করলা। এটাই যে আমার ডিসেবিলিটি। মি সংগঠনর নেতা অনার মানে ক্ষমতাহীন কাকে ইয়ার এটা। বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিলর ভিতরে ল্যাঙ্গুয়েজও আর মানুষ দাম হাইকে না মাতে। কয়হান বিভাগ আছে, তার স্পেসিফিক না মাতেছে নাই যে এ ডেভেলপমেন্ট কাউন্সিলর আন্ডারে দুহান বিভাগ দেছে, তিনহান বিভাগ না দেছে। এ বিভাগর মাঝে এডুকেশনও আছে, রুরাল ডেভেলপমেন্টও আছে। এর যে আমি যে অ্যাসেম্বলি বা লোকসভা যে প্রথম মাইয়া, পদবী মাইয়া, তাও আছে। মানে all round development অক বুলিয়া কাউন্সিল আগো আসাম সরকারে করে দেহিতা। আজিকার সভায় বারবার পাথারকান্দির নাঙ আহিল। মিও আজি পূর্ববর্তী বক্তার লগে তাল মিলিয়া মি পাথারকান্দির ভারতীয় জনতা পার্টির কর্মীবৃন্দরে মি দায়ী করুরি আজিকার সভায়। কিসা দায়ী করুরি? যেবাকা ডেভেলপমেন্ট কাউন্সিলও, আজিকার সভায় আমার ভাইস চেয়ারম্যান আছে, আমার central committee president দিল, নির্বাচনে যা গেলগা রামকৃষ্ণ সিনহারে দিলাতা, চেয়ারম্যান আওয়া দিলাতা। মানে caste is community আমার জাতে চলে তা। লয়া লয়া। ও রামকৃষ্ণগরে বাতিল করলা, কোন এলাকাত্ত? পাথারকান্দি এলাকা। স্পষ্ট মাতলা, ও পেপার কাটিং আমারও আছে। যে আমরা বিষ্ণুপ্রিয়া মণিপুরী সমাজ maximum vote Patharkandi constituency আহিদা। যেগরে চেয়ারম্যানও দিতেই এ পাথারকান্দি দেনা লাগতো। আর এমন ক্যান্ডিডেট হংকরলা, যেগো সমাজ চেতনা নেই, যেগো রীতা সিনহা কার্তিকর যে কইনা। ও চেয়ারম্যানও ওই সরকারর লিঙ্ক করের তা। তো পেতে আমি তো কুমো বইলাম, কার্তিকর কইনা ওরও বইলাম। কার্তিকর কইনা ওরও কুমো চলে, কৃষ্ণেন্দু পাল চলে। তানু কিতাই আর চলতে তানু ম্যাটার নাই। আর আজি আমি ডেভেলপমেন্ট কাউন্সিল এগো থানা সত্ত্বেও বর্তমান সরকারে আমার বিভিন্ন মৌলিক অধিকারী দাবি দাওয়ালো এসাদে পোর্টফোলিও মানাগো রিপ্রেজেন্টেশন করার কেন জায়গা জায়গা আমি সংস্থাত্ত জায়গা আরো গিরি থানি, মি আজিকার সভায় পাথারকান্দি লয়ার এলাকার মানু তার মানসিকতা গত ডেভেলপমেন্ট কাউন্সিলে পরিচয় আছে। কারণ স্পষ্ট মানলা যে বরাক ভ্যালির মাঝে ম্যাক্সিমাম ভোটার পাথারকান্দিত আইতা। হলো আমার তা পাথারকান্দির মাঝে চেয়ারম্যান দেওয়া লাগতই। উপি ভিজিটর আইতে হেমন্ত বিশ্ব শর্মা আইতে। উপি হেমন্ত বিশ্ব শর্মাই কমিটমেন্ট দিল, একদম পরের দিন রামকৃষ্ণরে ক্যান্সেল করিয়া রীতা সিনহারে জানাই। আচ্ছা, রীতাও তো আমার সমাজর বেয়াপা নাই, আমার সমাজর চেয়ারম্যান নাই। তেই পক্ষপাতী করলিগা। যেমন আমার মহাসভালো তেই নেই, ও অবৈধ মহাসভালো তেই আছে। যার কারণে, না, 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 টেকনিক্যালি প্রবলেম দেখা নিয়ে লাগতো বা। এহান মেইন ফ্যাক্টর এহান। অলপ প্রথমে আনা দাগরে দায়িত্ব দিতে গেলেগা, পয়লা নির্বাচিত মণ্ডলী হারপা লাগতো যে, এগো উপযুক্তগো না কি নেই, থক্কর বহাইলে না হলো দিতে নাই। আতে যাই হোক, পরবর্তীতে যাতে সাথে আমি ও এলাকার, পাথারকান্দি এলাকার মানুরে আমি যেমন সাথে অ্যাক্টিভিটি করতারা হানতে, মেজরিটি হইয়া করতারা হানতে, এই অন্য লয়াত্ত চেয়ারম্যান আমি করে নাও পারি। যাই হোক, এহান আমার technically problem Ahan, further sir না, না, এহান একটা হিসাব করি। লগে আজিকার আমার প্রথম সারি বক্তায় মাতিয়া গেলাগা যে রেল আন্দোলন করানি বা লয়াই লয়াই বিক্ষুব্ধ মিছিল করানি বা সভা করানি, এতা গণতান্ত্রিক পদ্ধতির এতা লিগেল মুভমেন্ট আরি, এহানাত মিও পূর্ণ সমর্থন করুরি। কিন্তু মি ভারতীয় জনতা পার্টি হিসাবে আরেক পয়েন্ট আমি ক্লিয়ার করি, ভারতীয় জনতা পার্টি তো বিষ্ণুপ্রিয়া বানা পেয়া টিকিট আহান দিছিল তা এমএলএ আগো, ও কার্তিক সেনা। সেই গিরি জানি ভুল টোটরাই তুমি দিন আমি পারে হুনুরি যা। কার্তিক সেনা গিরক ওরে টিকিট আহান দিলা তা। ও দিনে মহাশয় মাগেছিল তা যে আমার সমাজে বিধানসভায় সিট আহান দেনা কা বুলিয়া মাগেছিলা তা। ওদিন ও কার্তিক সেনা ওরে ভারতীয় জনতা পার্টিত্ত টিকিট আহান দিলা। দিয়া গিরকে বারো ইতা ওরে যেমন রাজ্যসভার ভোটিং আহিল উপে, এরে হেমন্ত বিশ্ব শর্মার তাল মিলিয়া পয়সার সালে তা ভোট আহান বেশি। পরে হাপ্তা আহান পরে, মাহা আহান পরে ওরে সাসপেনশন করলা। এতা খানি রিমেম্বার করা জরুরি তা। না করে এটা না কই। যার কারণে এবাকা ভারতীয় জনতা পার্টি আমি নেতা মিলে দিয়ারগা, আমারে হেয় করতারা। যেমন আমি গণপতি দাদা নিলাঙ্গা, কবিতা নিলাঙ্গা, অনিল নিলাঙ্গা, দাদা নিলাঙ্গা, মানুষ দা নিলাঙ্গা। আমারে ইম্পর্টেন্স কম দিতারা। কিয়া দিতারা? না, তোমাদের সমাজে তো দেওয়া হয়েছিল কার্তিক সিনহারে, কিন্তু হেমন্ত বিশ্ব গাইডে চলে গেল, আর বিধানসভা নির্বাচনে, রাজ্যসভা নির্বাচনে তার দলীয় নীতির বাইরে গিয়া ভোট কাস্ট করলো। উপেইত্ত খানি আমি, এরে লিডারে তা, লয়ে লয়ে আমি খানি হেয় সিধা। তে ওহানো খানি আমি সজাগ থাকা লাগতই। যাই হোক, মোর বক্তব্য আমি বাট্টি করুরি, মি রিকোয়েস্ট আহান করুরি দেখা। বর্তমান সরকার আগর, বা, ভাই, ভাই। বর্তমান সরকার আগর বিরোধিতা করিয়া যানা খানি আমার কা ভবিষ্যতে হিনা আমি তৈ, তার অপশন আহান আমি দিক, কোনো গিরিতা। তার অপশন আহান আমি দিক, আজিকার সভায় যদি মোর প্রস্তাব এহান যদি আপনি মঞ্জুর করে, তাইলে আজি মোর মঞ্চে যেগো মোর ভাইস প্রেসিডেন্ট বিশ্বজিৎ সিনহা আছে, মহাসভা, আমি বর্তমান আমার রূপম সাহা আছে, ডিস্ট্রিক্ট প্রেসিডেন্ট, গিরকলো আমি আলোচনা করলাম। এর সাথে মাত্র যে রূপম দা, শুনোই, যে আমার অনিল আমাকে পরিমল দার ঘরে মাতলো, বিজেপিত্ত কিতা দেনা, আমি বলি আমার পুরো রেফারেন্সটা নিয়ে আমার মহাসভার পক্ষত্ত আগামী 26 নির্বাচনে মানে বিজেপি বিরোধ মানে স্টেপ আহান নিতে লাগে। তে এহান নিতরা আমি 11 সোর্সে আমি হুনলাম, যার কারণে আমি গেট টুগেদার আহান হয়। ও নেতার লগে দলীয়ভাবে বহি, আমি দাবি দাওয়া হারপেক, কি কারণে এই বিক্ষুব্ধ মিছিল এহান করানি অর? কি কারণে রেল রুকে এহান করানি অর? উসাদে করিয়া বর্তমান যে এমএলএ, এমপি আছি, তারে আমার ডিস্ট্রিক্টে ডাকতই, ডাহিয়া, আটকই, বইয়া, তানুর লগে আলটিমেটাম আহান দেনাই। চা মৌখিক, চা রিটেন। আমি যদি বিফোর ইলেকশন আগে যদি, 26 ইলেকশন আগে যদি আমার মৌলিক দাবিতাত আহান বা দুহান যদি আমি আদায় করে নারি, তাহলে 26-এ ওরে আমি না মাতে ইন্দা। আমাদের বিষ্ণুপ্রিয়া মণিপুরী ভোট 100টার মধ্যে 90টা কাস্ট অইতেছে। এহানও আমি খুটাখানায় সুরকা আনতে দিতা নাই। তানু কিহান কমিটমেন্ট দিতা বা আশ্বাসন দিতা, ওহান চেয়া আমি পরবর্তীতে যে রেল রুক বা বিক্ষুব্ধ মিছিল, এতা কাকিতা করানিহান যুক্তি মনে করুরি। হ্যাঁ। হুজুগে জুটে আমি এবার বর্তমান সরকারর স্টেবল সরকার যাতে এগো বাগানি, আমার মানস দাই মাতলো, আমার দাদাই মাতলো, চুমসে, কিন্তু এগো স্টেবিলিটিলো বসে আর এজেন্ডা আগে বিলা জয় শ্রীরাম, জয় হিন্দ। উগো কোনোদিন কি বাগে না তুই। তাহলে মোরে টিকেট না লো জিংতারা। আই দাদারে টিকেট না লো, টিকেট না পেয়ে তাই আর উগোই জিঙ্গে না। আর তো ভালো, বর্তমান সরকাররে আমি সাপোর্ট করে না করি, জাতর গজে পার্টি না করি। মি কিন্তু বা জাতর গজে বিজেপি সাপোর্ট মি না করুন। জাতহানে জিঙে পার্টিহান পিছে। তো এহান যে মি ডর পড়ে যে তারে সম্মান আহান দিয়া, তারে জানিয়া, আলটিমেটাম আহান দিয়া, ঠিক আছে, মানে পরবর্তী কাকি আমি কার্য জিজ্ঞা তাইলে ভবিষ্যতে যদি সরকার এটা নাই, আমি সুযোগ আহান পেইতা নাই। ঠিক আছে। এহান মাতিয়া আজিকার সভাত মোর বক্তব্য আমি এই করব। Very good. Very good. ZPC রামকৃষ্ণরে দিলাম। হ্যাঁ, অ্যানাউন্স কর, লাইভ চলে। লাইভ চলে। এবাকা সভার যে নন working president, state union working president বীর কুমার সিংহ। বীর কুমার সিংহ। পাতাখান দেখো। হ্যাঁ। পাতাখান দেখো। পাতাখান দিয়ে। আমি পাতাখান দিয়ে নিয়াম না মাতি, অত লক্ষিন্দর পাতাখান দিয়ে। আমি হিঙ্গালার মানু থা। মেজরিটি না, মেজরিটি। হিঙ্গালা মানে আর পাতাখান দিয়ে। না, না। না, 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 না। মেজরিটি ভারতীয় জনতা পার্টিয়ে মাতলাতা হেমন্ত বিশ্ব। নমস্কার। পূর্ণ জেরপা। বৈষ্ণব চেতনা, পূজা পার্বণ, শিক্ষা, সংস্কৃতি, হাব্বি, ঐকিক ভাবনালো ইউনিটারি রিজনারি আত্মীয় সমাজর মি ভক্তি বারো হমা কাতকরুরি। সভাস্থ উপস্থিত অভিভাবক সংগঠন, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সংস্থা, বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ, লগে বিষ্ণুপ্রিয়া মণিপুরী মহিলা সংগঠন, লগে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর সভাপতি ডক্টর মানস সিংহ, ভক্তি কাতকরুরি, লগে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারও কারণে কায়দায় ইনফরমেশন পেয়া নাই, অসুবিধা নাইলেও তারও মি মানে শুভেচ্ছা জ্ঞাপন করুরি। আজিকার এ মিলিত সাংগঠনিক বৈঠকে আমি ছাত্র সৌ giving the philosophy of the way as regard winning heart. It is going to present here daily. এতেই যেহান চলেছে, মেইন খেলতাম এবং অবস্থা ভেদে হাব্বি চলেছে। যে আজি নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সমাজর পক্ষত্ত হাব্বিত ছিলাম, বরাবর বিভিন্ন ডিস্ট্রিক্টর লেভেলে মার্কেট মার্কেটে in parts of knowledge ছাত্ররে গাইড করানি সুপরামর্শ আর হাব্বি সংগঠনর মারফতে আজি আমি অলরেডি শুভারম্ভ আমি আরম্ভ করেছি। এহানাত আলাদা বা এই পাপ কোনো দরকার নেই। এহান বিরাট ডাঙর মিশনহান। এবাকা হায়ান মা দেখলা আমি যুবা শক্তি, আমি যুবক সৌ, যুবা যুবী, ও, এটাই লোক। যদি আমি কোনো কারণে বা যে কোনো কারণে আমি পার্টির তরফে বিজেপিরে মানে কর্মকর্তা হিসাবে কাম কাজ পালে থাইলেও, কিন্তু এহানাত নিয়ামপারা মি বীর কুমার সিনহা বিশিষ্ট পুরাতন বিজেপির কর্মী তথা আজি সমাজর পক্ষত্ত জাতি মানে হাবিত্ত গজর মানে ফিচাহান জাতহান যে কোনো কাস্টমার কোনোদিনে প্রোগ্রেস না অর, অ্যাপ্রিসিয়েটিং না অর এবং কোনো ধরনর কোনো নলেজ বা ইনফরমেশনও নাও পার। গতিকে আমি হাব্বির পরামর্শে আমি চলতাঙাই, ক্ষোভ প্রকাশ করিয়ার এবং আমি a few days, কয়েকদিন আর আমি গার্জিয়ান অভিভাবক সংগঠন সাথে সরকারেগো অভিভাবক সংস্থাগো সরকারেগো নাগরিকর মানে কল্যাণ এবং দেশর উন্নতির কাজে সরকার গঠনগো, কিন্তু এবাকা হায়ান শুধুমাত্র প্রকল্প ছোটখাটো জিনিস দিলে ওই অরহান নাগই এবং জাতিগত মাইনরিটি গিরি অইলেও বিলংস টু আমার হিস্টোরি থাইয়া গেছেগা বরাক ভ্যালি আসামে। তো এবং চীনা নিয়েও অলরেডি সরকার আমাদের অবগত আছেন সরকার। গতিকে এই নিরীহ মানে সাধারণ জনজাতি আমার বিষ্ণুপ্রিয়া মণিপুরী এ সমাজে ধরে মি বারে বারে আহ্বান করুরি ছাত্রর পক্ষত্ত বুলি, বরাক ভ্যালির হাজার হাজার ছাত্রর পক্ষত্ত বুলি, এহান নিশ্চয় হাত দেহরাই, মি অনুরোধ করুরি, পরবর্তী কাকে কিন্তু আমি কোনোদিন আলথক আকপিছ আমি না লইতাঙাই, আমারতা পরলে অইতই আগামী ভবিষ্যৎ এবং generation day to day যেহান অবস্থাহান যারগা, ভেরি সিনসিয়ারলি হাব্বিরে এহানাত নিয়োগ করানিকা বুলিয়া সাধারণ বাজেটহান ফ্যামিলি ইকোনমিক্স কাসুরানিকা ওহান হাব্বি জাতি সিস্টেম আছে। বারে বারে হাব্বির সমাজ আমি সৌরিব তৈল 15 বছর তুমিও লেখ ধরিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর কাম করিয়া যাবে সৌভাগ্য এবং আজি সৌভাগ্য থাইল at least 40 years. এবাকা অইল, আনতে এবাকা মোটামুটি 20-22 বছর বেশি করানি পারফর্মিং আনলো। বারে বারে হুঁশিয়ারি হাবিরে জানাউরি সমাজর পক্ষত্ত বুলি। সমাজর পক্ষর কর্মকর্তা হিসাবে বীর কুমার সিনহা হাবিরে জানাউরি, পরিণতি ভয়ানক অইতই, সাংগঠনিক সুসংগঠন অয়ার এবাকা আহের, বারে বারে মাতুরি, ওহানে হাব্বির সমাজরে অবসরপ্রাপ্ত রিটায়ারমেন্ট, সরকারি, বেসরকারি, আমার সমাজর তেমনি এনা থাইও সজাগ অই, নিজর জাতর এবং ওরে জেনারেশন আহান, আমি তো আমার পরবর্তী আর জেনারেশন আহান সৌ উত্তর মানে সুরি যেতা ডাঙরে আইতারা, বিভূতিভূষণ বন্দ্যোপাধ্যায় বিভিন্ন রাইটার্স বিভিন্ন মতামত বসে, তার মাত্রান্তে আমি পরবর্তী স্টেপে হায়ান আমার গোপীদাস স্যার, মহাসভার সাধারণ সম্পাদক লগে বনবীর, কেন্দ্রীয় সভাপতি ওজা, মোর ওজা বর্তমান সুনামধন্য প্রবীণ সুসংগঠক নেতা, ভাগবতকার আমার অনিল রাজকুমার ওজাই মাতে গেলে আগামী হাইয়ার, আমি আর তুলনা তুলনা অইতাঙাই, অনবরত প্রচার চলতই, খুব প্রচার। এ প্রচারে আনা গণতান্ত্রিক এই সে আমি কিত্তাও হার নাপাসি, তো আমার এ জাতে আনা যদিও লাখ, 2 লাখ, 3 লাখর কম কাছাকাছি যদিও থাইয়া থাইয়া, তাই লয়া তবুরি মোর পুরা বিশ্বাস, জাস্টিস, মানে জাস্টিস মানে ন্যায় মানে আমার দাবি দাবার কাবুলিয়া, এবং সরকারর যেতা যেতা প্রকল্প আমার সাংগঠনিক জয়েন্ট এক্সিকিউটিভ ভাবে যেতা আমি হাব্বির সুপরামর্শ অনুযায়ী স্টেপ নিতাঙাইগা, খুব চিন্তা করে নিতাঙাইগা, আগে পিছে। গতিকে গিরিগিথানি হাব্বির আশীর্বাদ এবং হাব্বিও সুপরামর্শলো রাস্তাঘাটে, পথে ঘাটে হাব্বির সাহায্য আশীর্বাদ দিয়া। এতে কোনো পার্সোনাল ব্যক্তিত্ব না উঠার, মানে হাব্বিরে মি ভক্তি মাকা করি welcoming to BJP government, but কিন্তু যদি আমারে ইলেকশনের ভিতরে যদি কোনো ধরনের কোনো এক মাসের ভিতরে কোনো যদি সদিচ্ছা বা হবা কোনো প্রপোজাল আহান, মেসেজ আহান, যদি খুদ যদি সরকার মধ্যে কার সরকার বলতে অভিভাবক প্রতিষ্ঠান আহান, ওভারঅল সারা ব্যবস্থা ছোটখাটো, মামুলি জিনিস, ন্যাশনাল কেন্দ্রীয় রাষ্ট্রীয়লো আলাদাভাবে, সার্বিকভাবে ওয়ার্ল্ড দিয়া জাতিগোষ্ঠী কখনো কোনো সময় নেভার ডেভেলপ না হয়। গতিকে আমার জাতর সেন্ট্রাল ওবিসি দাবি, জাতিগত আগে পেয়ে এলাকাও স্কুলে কর্মরত আছি ভাষা শিক্ষক, পূজনীয় আমার ছাত্র সমাজর, এবং এটাও ঠেং হাত আস্তা অঙ্গ প্রত্যঙ্গ ভাগে যারগা, গুড়া গুড়া যারগা, এবং যেটা প্রসেস করে গুলো আমার অভিজ্ঞ মহলরে মহাসভা থাকেছিলা, তার পরামর্শলো যদি এরে স্টেটে সরকারে মৌলিক নিয়ম মতে বা 350 ধারা এ বি যে কোনো অনুচ্ছেদ আর্টিকেল মতে যেহান আমারে আমার executive senior body, guardian body যেহান আমারে বা আপনি সুপরামর্শ রয়েছে, আমি পরামর্শ চলেছি। এরা যদি আমারতা যদি সরকারি কোনো ধরনের পদক্ষেপ না নেয়, আমি সমগ্র লইয়া বিষ্ণুপ্রিয়া নাঙর ফামে ফামে আমি ক্ষোভ মিছিল বা ক্ষোভ সভা আমি আয়োজন করতাঙাই। হাব্বির সহযোগিতা আকাঙ্ক্ষা, ন্যায় এবং তোমার এই পরিবারর শৌ জিপু নাতিনাতো জেনারেশন, শৌতার কা, তানুরে যাতে তানু চিয়ারিং অইয়া, উৎসাহিত অইয়া, আগামী স্টেপে তানুর পদক্ষেপ সঠিকভাবে আমার চলেছে, দীর্ঘদিনর যেতা কর্মী বিভিন্ন সুসংগঠনভাবে পদবী লো, professor, officer, director অয়া গেলাগা, তানুর অস্তিত্ব রক্ষা নিলাম বুলিয়া আমি দাবি দিতাঙাই, আমার সৈনিক দাবি হাব্বি বাধ্য, তার হাব্বিরে অনুরোধ জানাই আমি বীর কুমার সিনহা সংক্ষিপ্ত বক্তব্য আরম্ভ করলু, ভুল থাকলে কোনো ধরনের ক্ষমা করে দিও। আমার দাবি আন্দোলন রাখতই, নাইলে নানা ধরনের অবস্থা দাঁড়াইতই, প্রতিবাদ চলতই, প্রতিবাদ আমারতা অবিরল চলতই। আমি বন্ধ না অইতাঙাই, এহান মাতিয়া। জয় মা বিষ্ণুপ্রিয়া, জয় মা সুদেষ্ণা, জয় ডক্টর ভাষাচার্য দার্শনিক কালীপ্রসাদ ওঝা, জয় সমাজের জয়, জয় মা। প্রস্তুতি। আমি প্রস্তুত আছি। সরকারে কিত্তাও না, তারা যারা নাম লইতে না। আমি কিহান করার? সরকার নাম লইতে না, আমি কিহান করতাম না। নমস্কার। দে, দে, বইয়া মাত, বইয়া মাত। পুরদেশী হাবিরে মি ক্ষমা কাতকরুরি। হাই, আমি ভাষণ দেনাও আমি নাও জানি। ইমে আজিকাল যেহান দুনিয়ার লাং এহানাত তো আমি মানে ইয়ামপারা আমি দুঃখিত আছি, সরকারর প্রতি আমি ইয়ামপারা দুঃখিত আছি। আমি নিজে বিজেপি, আমার ঘর, মোর পরিবারও বিজেপি, বারো মোর যে বাপকগো আছে, উগো খুব মানে বিজেপি সরকার মানে মাতলে আর কি, মানে আর কোনো আর ইয়ারি নেই। আমি নিজেও বিজেপিরে ভোট দিয়ারগো। কিন্তু আজিকাল যেহান আমার যেতা আমি যেতা দাবি জানা, দাবি থসি আমি, তা খানো আমি নাও পেয়ার। কিয়া না পেয়ার, উহান আমি নিজে আমার এরে গোপীদাস স্যারর লগে আমি নিজে গিয়া আমি হাব্বিগদে যিয়ারগা, ইয়ো করিয়ারগা। কিন্তু কিহানাত গিয়া আমি যে মানে এহান না পেয়ার, এহান আমি কিত্তাও হার না পেয়ার, উহান আমি ইয়ামপারা দুঃখিত আছি। বারো আগে যেতা যেতা স্টেপ নেনা অসে আমার যেতা আমার ইয়ো আছে, আমি তানুর লগে আমি আছি, কিহান করানি লাগতই এহান আমি করতাঙাই। তানু যে আমারে গাইড করতাই, উহানাত আমি আছি। বারো আমি ইয়ামপারা দুঃখিত, সরকারর প্রতি আমি ইয়ামপারা দুঃখিত। কিয়া যে এহান মানে সরকার এহান কিয়া করের এহান আমি ইয়ামপারা দুঃখিত। আমার মহিলা সমিতির তরফেত্ত আমি ইয়ামপারা দুঃখিত এহান মানে। আমি আমার যেতা মহাসভার যেতা ইয়ো আছি, তানু যেহান মাততাই, উহান আমি করতাঙাই। এহান মাতে আমার বক্তব্য আমি করব। মানে, আসাম সরকার, কেন্দ্রীয় সরকারে আমার কোনো দাবি পূরণ করে না, আমি কিহান করার নেই। বর্তমান যুগ এহানাত আমার যেতা স্টুডেন্টস আছি, ইউথ আছি, তা সোশ্যাল মিডিয়া চেইলা করি বা নিউজ মিডিয়া চেইলা করি, আমি মানে এক্সাইট অইলা করি সরকারর প্রতি যুক্ত রাখি, এবাকা যে বর্তমান সরকার। কিন্তু বাবা বেশে আয়া তানু আমার সমাজে যে বাবা বেশে আয়া তানু সরকাররে সাপোর্ট করতাছি। হোয়ারঅ্যাজ আমার কমিউনিটির কা এ সরকারে ওই আজিতে কিহান করলো, ও মানে ও বিচারহান করতে মানে তার ক্ষমতা মানে একদম কম আছে। আর আমি নিজে ভোট করিয়ার, whereas last 10 years, 14 years অ যারগা সরকারে। আসামে দিব্রুমই সর্বানন্দ সোনোয়ালর আমলত বা আমার কাম হাবি লইয়া, অফিসিয়াল কাম হাবি লইয়া স্টে অয়া আছে আর কি। আজি দিয়াও স্টে। সুতরাং একদম জাস্ট মোর একদম সংক্ষিপ্ত বক্তব্য, আমি আজি সোশ্যাল মিডিয়ার থ্রুতে আমার সমাজর ইয়ংস্টার্স হাব্বিরাং অনুরোধ থাকতে বুললে ব্যক্তি বিশেষ এবং সংগঠন বা অন্যত্র কিত্তাও না চেয়া for the greater interest of the society, মানে কিহান রাইট স্টেপ আনলে না, আমি সরকারগরে ভোট ফাং করানির পরে যদি আমি বেনিফিট না পেয়ার, ও বেনিফিট বারো আর হাতে পানা ধরেছে। কোনো কোনো তো কিতা কি হাবি পানা ধরেছে, আরে ভোট আমারতা বেজানে দিতারা আর কি। হাতে আমি এহান মাতানি মনে হই যে ভোটহান কাস্ট করতেগা খুব চিন্তা করে আছি এবং এ সরকারও হয়তো কুহাতে না দেয়, হুদ্দা মানে ওরে কথা মাততারা তাই মুখেদি রাম রাম, পিছনে শয়তানের কাম, ওয়া করার তো। ওয়াল্লো আমারতা মানে ডাইরেক্ট ভোটটা না করানি সুজা কথা। ভোটটা না করে দে না, না করে তাহলে ডাইরেক্ট আমি ভোট না দেই না জায়গা। আমার, বিশেষ করে আমার সংগঠন, মি স্টুডেন্টস ইউনিয়নর প্রেসিডেন্ট, আমার সংগঠনর তো কোনো ভোট না পেয়ে এবং সোসাইটির আদার্স আমার যেতা কমিউনিটি পিপুল আছি, ওতার তো যেতা যেতা আমার সংগঠন ইয়া করতারা, ওতাও আমার লগে সহমত আছি এবং ওইতার এহান সরকাররে হুঁশিয়ারি দেয়া। Thank you. আমি এবার পরবর্তী আমার এজেন্ডা আনতে পারি। সেন্টারে বসি। সেন্টারে হমিল নাই। হ্যাঁ? হমিল নাই আর ইয়াক না, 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 না। এই ওয়ান বসল। Central OBC. এরে, এবার আমি তার আছি। তার কথা হয়। ইয়া, বর্তমান এডভোকেসি ইকশান দিয়া, লাস্ট লেটেস্ট ইকশান দিয়া। এর সম্বন্ধে কোনো ইয়া আপনি জানান করে। এবার ইয়া বসে। হায়, তোমার আমি করার আগে, যেহেতু গণসংগ্রাম পরিষদর সেক্রেটারি করে। হ্যাঁ। হ্যাঁ, তারা খানি মাতি বলে। আই মাক সাথে। ইয়া করো। যে তোমার স্টুডেন্টস ইউনিয়ন তো গণসংগ্রামে তো বক্তব্য দিতে গেলে হাতে স্টেপ-হান মারতে নাই, ভোট না তাই আনতে কি সেক্রেটারি আন না। স্টেপ-হান কি? দেখো। আজিকাল আমাদের সরকারর দেখো। আজিকার এক্সিকিউটিভ বডির মিটিংয়ে উপস্থিত শ্রদ্ধেয় সভামাপু, তৎসঙ্গে উপস্থিত বিভিন্ন সংগঠনর পদাধিকারী, মহিলা সমিতির পদাধিকারী আমি উপস্থিত আছি। লগে যেতা দর্শক আজি এ সোশ্যাল মিডিয়ার মাধ্যমে চেইতারা, উতারে মি মেসেজ আহান দুহান দেনা মনাউরি। বিজেপি সরকারতে মি যেদিন জরম অসু উদিনহানাত্ত মি বিজেপি সরকাররে ভোট দিয়া আউরি। কিন্তু এরে বে দুহান তিনহান পয়েন্ট তুলিয়া ধরে দি। 2016ত্ত স্টুডেন্ট ইউনিয়ন গণসংগ্রাম পরিষদে বিষ্ণুপ্রিয়া মণিপুরী ভাষা শিক্ষকর 300হান পোস্ট ক্রিয়েশনর কা বুলিয়া দাবদার ধরেসিতা। ও ফাইল ও যেহান দাব দিয়া 2021র যেবাকা পাথারকান্দির মাঝে বিধায়ক কৃষ্ণেন্দু পাল এবাকা তা পশুপালন মন্ত্রীগো, তারগা ভোটর প্রচারে ওবাকার শিক্ষামন্ত্রীগো, যেগই এহানর অর্ডারহান দেসে, ও শিক্ষামন্ত্রী গিরক মুন্ডমালার মাঝে আয়াসিলতা, তার ক্যাম্পেনিংর কা বুলিয়া। উপে অন রেকর্ড, এবাকা যদি বিচারিয়ার আমি অন রেকর্ড পেইতাঙাই যে তোমালোকৰ এইটো কাম অতি সোনকালে হৈ যাব। তাইলে আজি কিয়া নাতলতা? মানে থতা না, আমি কোনো বিজেপি বিরোধী মাতবো না, আমি জনমতই বিজেপি করুরিগো, বিজেপিরে সাপোর্ট করুরিগো। কিন্তু যেবাকা মোর সমাজর যেবাকা ক্ষতি অইতো, যেবাকা উপকার আমি কারণ উচিত নাই। এর পিছেদে তা ওয়ান উপে মাতিয়া গেলগা। তাইলে আজি তা আমার রাজাগো নাই। আতে আমি যে প্রজা, প্রজায় যদি তোরা রাজাগরাং যদি কিত্তাও না পেয়া, তে আমার প্রজা থানার, আমার প্রজারে তো কি আনতে হারো বললে? এগোদে আমি ভাষিক সংখ্যালঘু জনগোষ্ঠীহান কতি ডিপ্রাইভ অয়া আছি আমার যেতা দাবিত্ব। আজি আমারতা বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিল দিছি, কইতে কোনো ফান্ডর কোনো ইয়ারি নেই। তাইলে আমার একমাত্র জিংতানির প্রসেসহান অইলতা আমার অটোনমি লাগে। আর ওহানর কা বুলিয়া 2021র মাঝে আমি সর্বানন্দ সনোয়াল সরকারে প্রসেসনর কা বুলিয়া ফাইলগো সাইন করে দিছে, কিন্তু ওহানর কোনো রেজাল্ট নেই। এরপরে হাবিত্ত এরে আজি বরাক ভ্যালি যত এমএলএ এমপি আছে বিজেপি, আজি উনাদি হব্বা করে কৃষ্ণেন্দু পাল, যেগরে তানুর বাঙালি সমাজে কোনোগই না মাতেছি, যেগরে মন্ত্রীগো অনাকা বুলিয়া। এহান me on record তারে বিয়া হুনা দে মি মাতে পারতো। পয়লা স্টুডেন্ট ইউনিয়ন বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদে কিয়া বুলে তা আমার মানু ডমিনেটেড এরিয়াত ভোট করে। ভোট পার, হানতে তার প্রতিনিধিত্ব হানতে উভয় আমার কাম করতে হইলে যে স্যার আমার মানু মনে করিয়া তারে মন্ত্রিসভাত বরানিকা বুলিয়া তারে আমি তার ঘরে বিয়ানি যে যেদিন মাতলো দিন আমি মাতলো তা পইলা কোন সমাজহানে মাতেছিগো, কোন সংগঠনহানে মাতেছিগো বরাক ভ্যালিত যে তোরা মন্ত্রিত্ব দেনাকা বুলিয়া, on record me মাতে পারতো। ও মন্ত্রিত্ব দিয়া কালি তি আমার কাম না করো, তাইলে তোরা আমি প্রতিনিধি হংকরে বিধানসভা ডায়পাঠানির কোনো যুক্তি আছে? ওহানে ইয়ারিহান, কোনো আমার বিজেপির প্রতি কোনো ক্ষুব্ধ নাগই। এগোতে পারে আমার সমাজর কতগো, কালি মি পোস্ট আহান পেলু তো, ওপে আমার আগই ওবিসি যে আগেও না দেছি বুলে ডিফেন্ড করে। আচ্ছা, ওবিসি না দেছি তাতে মোর খুড়তাক আর্মি চাকরি করেছে, মোর বন্ধু বান্ধব আর্মিত হমাছি। প্রবলেম কি না হচ্ছে? প্রবলেম যেবাকা মানুগর যেবাকা মুরত বাড়িয়া পড়তে ও আটকানি চিত দিতে নাই। তাইলে তে মোর তাতে আজি প্রবলেম ক্রিয়েট অসে আর মি লগরিয়া তা নাই। তে মি ওরে ডিফেন্ড করে উঠিতা নাগই, যে ও গভর্নমেন্টে দেছে, ও আর নাছিল আনতে নাছিল সমস্যা নাই। এবাকাতে আমার তা একদম জরুরি আ পড়েছে আন। OBC, central OBC আমার তা একদম জরুরি। তাইলে তি রাজাগো তি মনেইলে এবাকাও তি তোর মন্ত্রিসভা বইয়া না সেন্ট্রাল যেহানও তি করিয়া দে পারত, অন্য কমিউনিটি যাতে ভিতরে যে 8 সেকেন্ডর ভিতরে তানু ভোট পানার সালাদে বুলিয়া তি হাবিতা দিয়া গেলেগা। এরপরে কিয়া এজিপি সরকারর আমলে জোসেফ টপ্পোই আমার গাঁ অটোনোমাস কাউন্সিল বুলে ডিমান্ড করে পারেছিল, ও তো এজিপি সরকার আছিল। কংগ্রেস সরকারর আমলে মিসবাহুল ইসলাম লস্কর যেগই আমার কা বুলিয়া কথা আনতো বিধানসভা তুলে দে পারে, তাইলে কিয়া এ সরকারর তো কোনায় কিয়া প্রতিনিধিত্ব করে, এটা কিয়া তো না, এহান আমার হাব্বিত্ত ডাঙর প্রশ্নহান। আর এবাকা যে হিমন্ত বিশ্ব শর্মাই মাতলো যে তোমার এ ল্যাঙ্গুয়েজ আন পেতে গেলেগা এইট শিডিউল হমানি তোমার ভাষা ডেভেলপ, তাইলে 1999 ইংরেজিত আমি যদি ল্যাঙ্গুয়েজ পেয়া থাইয়া, তাইলে আইতা আমার তো ইউনিভার্সিটি পেয়া হইলে তো আমার ভাষা আনতে ডেভেলপ নাই, তাইলে আমার কি আপগ্রেড নাই আছে? এটাই দেয় সমাজর একদম চিন্তার বিষয় আনা কি, আন সিম্পল লজিকর মানু আন যে মানু যদি সমাজ বানা পেতারা, আমি না ওয়াটিক, উতাই দেয় আনি থকসিল নাই। যে এ আমার ভাষা আন কি আপগ্রেড হইয়া high school, ME school, high school, university পেয়া না গেল বুলিয়া। তাইলে আজি তা যে আমার ভাষা আন ডেভেলপ হইলে গিয়ে ওখানে আমি দাবি করে পারিয়া। তাইলে ওখানে আমি আজি পেলাম হইছো না হইতা। গিরিগিথানি ওখানেই মোর প্রশ্নহান। তাই আগামী দিনে যদি এ সরকারে 26র আগে, ইলেকশনের আগে যদি আমার কোনো দাবি না দেয়, তাইলে আমি গণতান্ত্রিক পদ্ধতিতে কিহান করতাঙাই আমি হার নপেয়ার কেবল এবাতে যে সারা মানু মরণশীল, আমিও কালি মরে যিতাঙাই, এটা এবাকা যে আমি কান্থি ধরিয়া আছি আমার সমাজর মানু, মি পদবী ধরিয়া থাইলু, হমুকে পদবী ধরিয়া থাইলু, ধরিয়া কিত্তাও করিল তা নেই। আব্বিও মরণশীল, আব্বিও মরে, ওয়ানো আমি খাইতে খানি করে দেনা মানে, কে বলে, এবাকার সোসাইটি কিতা আছি, সমাজ সচেতন নাগই। এবাকা নেক্সট জেনারেশন, কালি মোর জেনারেশনর পরে নেক্সট জেনারেশনে কালি আন্দোলনর কা বুলিয়া, ফিল্ডে বই কা বুলিয়া, আগ্রহ জাকুরা নেই। একবার তো এরে জেনারেশন আমি বিয়ার টিকে আছি তা, হানতে আমার জেনারেশনে আন থাইতে দয়া করে হাব্বিরাং সমাজর গিরিগিথানি হাব্বি বয়স্ক যেতা হাব্বিরাং মোর হমা আজি আহিক, এক মঞ্চে আহিক, আইয়া সমাজর যে আনি দাবি দাওয়া আছে, ওয়ানি করে দিয়া থদিকা, তাইলে আমারে যে সাথে ওরে নেতাজি সুভাষ চন্দ্র বসু আইরে জীবনভর নাং ধরে আজিক পিয়া তানুর শ্রদ্ধা করতারা, আমারও শ্রদ্ধা করিয়া জিতাইগা, নাইলে তি আপানে পদবী ধরিয়া সংগঠন করিয়া, ওয়ান তোর লিমিটেড আনা থাইয়া জিতিগা, তার কোনো লাভ নাই হইতো। এহান বুলে মোর সংক্ষিপ্ত বক্তব্য এপেই লম করে দেব। নমস্কার, আজিকার সভায় পইলাই মানে মহাসভার president, vice president, working president, লগে জেনারেল সেক্রেটারি, লগে আর সাহিত্য সভার প্রেসিডেন্ট, হাব্বিরাং মোর শ্রদ্ধা এবং ভক্তি কাতরুলি লগে, আর তাও আছি স্টেট কমিটির প্রেসিডেন্ট সেক্রেটারি, লগে মহিলা সমিতি হাব্বিরাং, মি শ্রদ্ধা কাত করি আমি কথা দুটি মাতাই মনে হয়। অ্যাকচুয়ালি আমার তা কিহান আছে যে কংগ্রেসও কংগ্রেস, বিজেপিও বিজেপি, যত মি বুঝি কোনোগই আগরে আগরে আহতে নপারতাঙাই। কিন্তু আমার আখান সেন্টিমেন্ট, আজিকাল ভগবত চৈতন্য চ্যানেলর থ্রু দিয়ে হাব্বিরাং মি অনুরোধ আহান করি যে সমাজরাং, আমারাং আমি অর্জুনর বংশ, আমার সেন্টিমেন্ট থানা লাগতো। যদি অর্জুনে কর্ণরে মারে পারে, আমিও মারে পারানি, আমি ওই বলবান আছে। কিন্তু আমার তাই তাই কিহান, এরা আমি আজি এই সংগঠন টটোরিয়া রামতে, আর একটা সংগঠন একটা এবার ফিল করতাম পাই যে, ও, তানু মাতি আমি করতাম। কিন্তু ওহান নাগই, না তি করিয়া তি পাহক, না মি করিয়া মি পাসি। কিন্তু তোরে ওদে কংগ্রেসও, এজিপিও, বিজেপিও চামচাগিরি আমার খাটিতারা, গিরি গেছে। এহান চিরদিন। চান্তাই। কোনোদিন রাজ সিংহাসনে আমারে ফিটা নাত্তাই, এমন থইবা। করো ঠিক আছে, চামচাগিরি করো, কিন্তু তোরে হকতে বাত মারে গিরিগিথানি। আমার তো উহান না, উহানে আমার কিহান যে কংগ্রেস, যে মানে গভর্নমেন্ট রুল করো, কিন্তু আমি এক একটা হাঁকড়াই লাগে গিরিগিথানি। হয়তো কংগ্রেসও করো, বিজেপিও করো, আমি যেপেই পারিয়ার উপেই আমি এক অইয়া, মানে আগুৱেলেও যেমন আমার জাগাও না, হয়তো মানে আমার এরিয়া আছে, পাথারকান্দি আছে, কত বরখলা এলাকা অই, বা হিঙ্গালা এরিয়া অই, যে কোনো জায়গা আনাত আমি যেগো চুনতাঙাই উগরে আমি ইলেক্টেড করাম, কিন্তু রুল করিয়াও থাকই নব। কিন্তু তে আনহার তানুরাং নলিসে পড়তে যে কি হার, হ্যাঁ, এটাতে সেন্টিমেন্ট, উপি আমি নপিতাঙাই, এটারে সারা না করলে, ওসাদে যদি আমি এফেক্টিভিটি না করিয়া, তাইলে কোনোদিন আমারতা কোনোদিন আমি কামর কাউলিয়া কোনোদিন আমি আগবাড়াই না পারতাম না। আমারতা উদ্দালা সংগঠন করলে নহইতই, কারণ হইতে আমারতা রাজনৈতিক দলে আমারতা মানু লাগতই, নাইলে আমি কোনোদিন আমি মানে যে এরে আগামী দিনে আমারতা লাইফ অন্ধকার হইতই নেক্সট জেনারেশনে। আমি তো কোনো মতে চলিয়া গেলামগা, আমারতা না স্টেট আছে, না ডিস্ট্রিক্ট আছে, কোনোতা নেই। এটলিস্ট আমি এটা অটোনোমাস বুলিয়া আমি খানি আন আসলাম, ওখানে আমি রাজ্য আনো সমান আন পিতাঙাইতা, ওখানে 36 বিভাগ আয়। কিন্তু ওনা তো আটিয়ারও তারও বারো ঘরে বইয়া বারো কিতা মাত্র, ওহান করে পারতইতা, এহান করে। কিন্তু কমসে কম তি করে নারর বা তি নাটর, কিয়া তি টটরা? কমসে কম তোর ছোট আলো মনোবল আহান দিল তো আমি মনে তা শান্তি। আমি দিল্লি তিয়ারগা, গুয়াহাটি তিয়ারগা, কিন্তু অনেক গই পয়সা চান্দা আহান দি, এটা সারা করতারা আমি যে তোর মিতে করে নাররি। এসারে চিন্তাধারা কারণ নকরিও, কিন্তু করতারা তো কিন্তু মনোবল না পাকে তুই, এহান দরখাস্ত করো এটা, বিরাট সমাজরা। আমি এই সংগঠনত্ত, অমুক সংগঠনত্ত, অমুক সংগঠনত্ত আমি মাতিয়ার বুলিয়া, তুমি ইয়ো সেন্টিমেন্ট না নিও, যে, ও, তাই করলা বুলিয়া, ও, আমি বাহাদুরি করিয়া তা না। আমি হাবি এক, হাবি আমি বেবুনি। তো আমি এপে পাঁচগো বেবুনি আছি, পাঁচগো পিলার, হয়তো তি আগতে ডেভেলপ কর, মি আগতে তাই লাগিয়া গরু উন্নতি হতা। কিন্তু তা করতে না যদি মি যদি চাউরিগা, তি করতে না মি চাউরিগা, তাইলে কোনো দিন হইতো। আগে প্রত্যেকর মানে দায়িত্বশীল থানা লাগতই যে, মি হাঙ্কর ওই মাইতে তাও হাঙ্কর আই দেনা লাগতই। যদি ওনার কি অবজেকশন মাররগা, তাইলে তার কাম উল্টা। তি মি এবাকা ঘরর মাটি, এই ফিল আপ করা দোষ, ইয়ে গো, মোর বিটা গো। উপিবার তি ওই মাটি আজকে ফিল আপ করতা বুলিয়া, তুই যদি খত করি লেতে, মোর ঘরতা, তিও থাইতে করবো না, ইয়ে, থানা নারলে, মিও থানা নারলে। ওহানে আপনার রিকোয়েস্ট আন যে আমি ইউনিটি হই, আমি যে কোনো গভর্নমেন্ট আয়ও থাক, কিন্তু রুল করিয়াও থাকা, কিন্তু ইউনিটি আমি যে কোনো আমি রিপ্রেজেন্ট করবানি, এর উদ্দেশ্য হাবিয়ে নিগা, এ আমুল আমি হাবিরা মানে বক্তৃতা করিয়া থাকি। আমি লাগতা আছি। সেন্ট্রাল ওবিসি বর্তমান স্টেটাস আছে। এর সম্বন্ধে তুমি জানো?